안녕하세요. 코슬립 수면의원 대표원장 신홍범입니다. 수면무호흡증은 잠을 자는 중에 기도 근육, 기도 주변 조직에 힘이 빠지면서 숨이 막히게 되는 거고요. 대개 코골이를 동반합니다. 수면무호흡증이 있으면 잠을 자는 중에 호흡곤란으로 중간중간에 깨게 되기 때문에 낮 동안 졸음을 느끼게 되는 경우가 있고요. 또 수면무호흡증이 있을 때 혈압이 올라가면서 심혈관 질환, 뇌혈관 질환 등이 생기기 쉽고 그로 인해서 돌연사 위험도 있습니다. 또 수면무호흡이 있으면 뇌에 산소 공급이 되지 않기 때문에 뇌 기능이 떨어지고 치매 발병 위험도 높습니다. 수면무호흡증은 하룻밤 잠을 자면서 수면 상태를 찍어보는 수면다운 검사를 통해서 진단이 되고 그 결과에 따라서 치료를 하게 됩니다. 비수술적인 치료로 양압기 치료가 가장 안전하고 효과적입니다. 양압기 치료는 코에 착용하고 있는 마스크를 통해서 일정한 압력의 공기를 불어넣어 주는 것이고요. 그때 양압기라는 기계를 사용하게 됩니다. 양압기 치료를 하기 전에 나한테 맞는 압력이 어느 정도인지를 알아보기 위해서 압력 저방 검사를 시행합니다. 정해진 압력을 세팅을 해서 양압기를 집에서 사용하시게 되고 그렇게 하면 수면무호흡으로 인한 여러가지 합병증을 예방할 수 있고 낮 동안 졸음, 피로감, 두통 등을 해결할 수 있습니다.